హలో గాయ్స్, ఎలా ఉన్నారు? అయితే మీరందరూ బాగానే ఉన్నారని కూడా. సో గైస్, నేనైతే ఇప్పుడు రోబ్లాక్స్ ఆడబోతున్నాను, అది కూడా డెడ్ రైల్స్. సో గైస్, డెడ్ రైల్స్ ఆడబోతున్నాను. సో ఇప్పుడైతే మనం 17, 16, 15, 14, 13. ఓకే, నా దగ్గర 0 స్టార్స్ ఉన్నాయి, ఇంకా 0 డబ్బులు కూడా ఉన్నాయి ఇక్కడ చూడండి లెఫ్ట్ సైడ్కి. ఓకే, వాళ్ళ టీమ్ అప్ తీసుకున్నారు. సో 4, 3, 2, 1 guys, let's go on game. Teleporting guys, and final గా వచ్చేసింది ఇదిగోండి గైస్, ఇక్కడ వచ్చింది లోగో డెడ్ రైల్స్. సో ఓకే, స్టార్ట్ అయిపోయింది గేమ్. అయితే మనమైతే ఫస్ట్ ఆఫ్ ఆల్ దాంట్లోకి వెళ్ళి ఆ గోల్డ్ కనబడుతుంది కదా గైస్, ఆ గోల్డ్ని అక్కడైతే అమ్మాలి. ఆ అమ్మిన డబ్బులతోటి అక్కడికి వెళ్ళి కోల్ కొనాలి, కోల్ వేసి దీంట్లో వేయాలి. ఓకే, అర్థమైందా గైస్ మీకు? ఓకే, మనమైతే అరే బ్రో ఇది కొంచెం డిఫికల్ట్ ఉంటుంది అంతే గైస్. ఇగోండి మొట్టా మాల్ మిచ్చు కానీ నాకు మనకైతే $60 అయితే వచ్చింది. మనమైతే ఈ $60ని ఇప్పుడు మనకి ఇప్పుడు $50 దొరుకుతాయి గైస్. కొంచెం స్లోగా తీసుకెళ్ళాలి బ్రో దీన్ని. డ్రాప్ ఇప్పుడు దీన్ని వచ్చేసి $50 వచ్చేసి రైట్ గైస్. దీనిలో స్టోరీ తీసుకోవాలి. యో బ్రో, కొత్త షెవెల్ వచ్చింది గైస్. ఈ షెవెల్ని అంటే షెవెల్ కాదు, నో బ్రో, వి డోంట్ వాంట్ టు బై. అండ్ గైస్, మనమైతే ఇప్పుడు గన్ స్టోర్కి వెళ్దాం. గన్ స్టోర్ ఇది కానీ గైస్, గన్ షాప్. ఓయ్ గ్లిచ్ గైస్, గ్లిచ్ జరిగింది. ఈ గన్ రైఫల్ గైస్, ఈ రైఫల్ అయితే మనకు ఒకటి ఎస్ మనమైతే కొనగలం. ఇంకా దీని యామో అయితే ఇది అనుకుంటా, రైఫల్ యామో ఇదే గైస్. డ్రాప్ ఒబ్బే యార్ గైస్, షెట్ మ్యాన్. మనమైతే ఓన్లీ రైఫల్ కొనగలం. ఓకే, మనమైతే కొనేసిద్దాం ఫస్ట్ ఆఫ్ ఆల్ రైఫల్. అయితే దీనైతే ఇక్కడ డ్రాప్ చేసేసి ఇంకా మనము పికప్ చేసేసి అరే మన దగ్గర అయితే రైఫల్ వచ్చేసింది. లోడ్ చేసుకు 0. దీన్ని మనం తీసుకుందామన్నా మనకి తీసుకోవడానికి రాదు గైస్. చూడండి, తీసుకెళ్తే మాయమైపోతుంది. రైఫల్ అయినా మనకి అవసరమే బ్రో. ఓ మనం కోల్ తెచ్చాం కదా, కోల్ షెవెల్ కాదు, ఇది తీసుకొని ఇక్కడ పెట్టేసి ఇంకా పదండి గైస్. ఇంకా చుక్కు వెయిట్ గైస్, మనమైతే మెయిన్ థింగ్ మర్చిపోతున్నాం. దిస్ థింగ్ గైస్, ఇది మన బోర్లో ఈ సంచిలో అయితే మనం వేసేసుకున్నాం. అండ్ ఇప్పుడైతే మనం వేసేసుకున్నాం. ఫస్ట్ అరే వీడు ఫాస్ట్గా వెళ్ళలేరు గైస్, వీడు చాలా స్లో వెళ్తాడు. అండ్ ఇట్లాంటి మరీ అంటే ఇట్లాంటి వీడియోస్ మీకు కావాలంటే ప్లీజ్ గైస్ ఈ వీడియోకి అయితే లైక్ అండ్ సబ్స్క్రైబ్ చేసుకోండి. అండ్ డ్రాప్ అయితే చేసేద్దాం. ఒకసారి ఆగండి గైస్, నేను ఇది మంచిగా పెట్టేసి వస్తా. అండ్ కమాన్ గైస్, ఎస్ దీన్ని కూడా తీసుకొని ఇక్కడ పెట్టేద్దాం. ఇంకేమన్నా ఒరే ఇందాక తీసింది దీనిలో వెళ్ళిపోయింది. సరే మనం నో టైం వేస్ట్, ఇంకా మనం ముందుకెళ్ళి వెళ్దాం. అప్పుడే 500కి వచ్చేసాము, 600కి వచ్చేసాము, 700కి వచ్చాము మీటర్స్ అనేది. ఓకే, ముందులో ఏదో హౌస్ వచ్చింది, గన్ తీసేద్దాం. రీలోడ్ చేసుకున్నాం. ఎందుకంటే మంచిగా ఆగండి గైస్, నాకు జాంబీ కనిపిస్తుంది. అటు సైడ్ ఏమి ఇల్లు లేదు, ఓన్లీ ఇక్కడ. ఓకే, జాంబీ పెద్ద ప్లానింగే, పక్క సైడ్ షెడ్ గైస్. దీనైతే మనం స్టోర్ చేసేసుకున్నాం. ఫ్యూల్ తక్కువ అవుతుంది అందుకే. బ్రో అక్కడ చూసారు గైస్ మీరు, అక్కడ బ్రో వాళ్ళు అయితే డేంజరస్ గైస్. ఒరి షెట్ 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 షెట్. ఈ జాంబీని అయితే మనం కొట్టలేకపోతే లోడ్ చేసేస్తుంది. ఇప్పుడు షెవెల్ తోటి అయితే కొట్టచ్చు. మనకి ఫుల్ వేస్ట్ చేయాలి. ఓ నో, నైట్ అయిపోతుంది, ఫాస్ట్గా వెళ్ళిపోదాం లేకపోతే వాళ్ళు పట్టేసుకుంటారు మనల్ని. మనకైతే లోపల చాలా మంది కనబడుతున్నారు. బా హెడ్
దీనిలో అయితే ఫాస్ట్గా లోడ్ చేసేసుకుందాం గైస్. ఫాస్ట్ ఎందుకంటే నాకు రిస్క్ తీసుకోవడం లేదు. అండ్ ఇప్పుడు ఒక్కటే హెడ్ గైస్ స్టోర్ చేసేసుకుందాం. ఏదండి ఈ రైఫల్ అయింది. ఒక్కసారి ఇది యామో ఫ్యూల్కి అయితే మనకి ఇది కావాలి. ఓ గైస్ మనకైతే చూడండి మనకైతే గన్ దొరికింది. ఇది కూడా కలెక్ట్ చేసుకున్నాం. ఇదేంటి ఎందుకంటే ఇది కూడా కలెక్ట్ చేసుకున్నాం. కానీ వెయిట్ గైస్ మనం అయితే ఉరకాలి, ఎందుకంటే వాళ్ళు చూసిస్తే ఎంత పెద్ద ప్రాబ్లం అవుతుంది. కానీ ఫస్ట్ ఆఫ్ ఆల్ మనమైతే ఇప్పుడు ఉరుకుదాం గైస్. నా హెల్త్ చాలా లో అయిపోయింది జాంబీస్ వల్ల. అండ్ పదండి గైస్, పదండి. అదిగోండి గైస్ ఇక్కడికి వస్తున్నారు అనుకుంటే వాళ్ళు. ఓ నో అయితే వాళ్ళు ఇక్కడికి అయితే బాగుంది. ఇది ఎన్ని షార్ట్గన్ బుల్లెట్స్ దొరుకుతున్నాయి. లెఫ్ట్ ఇంకా ఇదేంటి ఇది కూడా షార్ట్గన్. అది రైఫిల్ కావాలి. రైఫిల్ కదా ఐరన్ వద్దు మనకైతే ఇప్పుడు ఐరన్ వద్దు గైస్. అండ్ ఓ నో గైస్ ఫ్యూల్ అయిపోయింది. అసలుకి మధ్యరాత్రి అంటే మిడ్ నైట్ అన్నమాట. ఇప్పుడు ఒక్కసారి మన బోరీ తీసేద్దాం. ఇక్కడున్న ఇది వద్దు, ఇది మనకి ఫ్యూల్గా అయితే పనికొస్తుంది. దీన్నైతే ఎందుకంటే ఇక్కడ జాంబీ సౌండ్ వస్తుంది. ఒక్కసారి దిగి చూద్దాం గైస్. నాకైతే అది వన్ గైస్ షెట్. ఓ నో మనమైతే కొద్దిసేపటికి ఇక్కడే ఉండాలి మార్నింగ్ అయ్యేంత వరకు, ఎందుకంటే నాకు ఏం కనబడట్లేదు. చూపి జాంబీస్ అయితే స్పాన్ అవుతూనే ఉంది. చూడొచ్చు అక్కడ ఒకటి జాంబీ, అక్కడ ఒక జాంబీ ఉంది. కానీ నాకు అయితే ఫుల్ ఏం కనబడట్లేదు ఎందుకంటే డార్క్ అన్నమాట గైస్. ఇంకా మార్నింగ్ అయినాక కలుస్తాను గైస్ మిమ్మల్ని. సో గైస్ మార్నింగ్ అయితే అయిపోయింది, చూడొచ్చు మీరు మార్నింగ్ అయింది. అండ్ మనకైతే ఒక ఫ్యూల్ అయిపోయింది గైస్. మనమైతే కొన్ని జాంబీస్ని అయితే మనమే తీసేసుకున్నాము. ఆ జాంబీస్ మనకి బాడీస్ వచ్చింది. అండ్ పదండి గైస్ ఇంకా ముందుకి మనం ఇంకా ఫ్యూల్ అయిపోయింది. ఇంకో జాంబీ అయితే మనకైతే కరెక్ట్గా ఇక్కడ హౌస్ వచ్చింది. ఆ హౌస్లో అయితే మనం దిగుదాం. షార్ట్ గన్ రెడీగా ఉంచుకుందాం. అండ్ నాకు ఆల్రెడీ జాంబీ కనబడుతుంది అక్కడ. ఇది షార్ట్ రేంజ్ కాదు, సో మనమైతే ఇక్కడ నుంచి కొట్టడం. ఓ నో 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 బాంబ్ అయితే ఉంది గైస్ అక్కడ పేలబోతుంది. ఎస్ ఇది డోర్. మనమైతే దీన్ని పికప్ చేసేసుకున్నాం. దీన్ని కూడా పికప్ చేసేసుకున్నాం ఎందుకంటే మన హెల్త్ చాలా లో ఉంది. అండ్ మన బోర్లో స్టోర్ చేసేసుకున్నాం. ఎంత గైస్ మన అంటే ఈ హౌస్ అయితే చాలా డ్యామేజ్ అయిపోయింది. సో మనమైతే ఫాస్ట్గా వెళ్ళిపోయి పదండి. ఇది జంకలే వద్దండి గైస్, పదండి ఉరకండి. ఎందుకంటే ఈ హౌస్ కూడా సేపట్లో వెళ్ళిపోతుంది. పైన మంట అంటే నాకు బాంబ్ సౌండ్ పదండి. చూడొచ్చు గైస్ మీరు అక్కడ ఒక హౌస్ ఏదో ఉంది. కానీ మనమైతే టైం వేస్ట్ చేయకుండా వెళ్ళిపోదాం. ఇప్పుడు బ్యాండేజ్ అయితే మనకి ఫుల్ ఉండాలి, అంటే మన హెల్త్. పదండి. అండ్ మన హెల్త్ అయితే ఫుల్ అయిపోయింది. ఓను ఓకే ముందు పోయి ముందల హౌస్ బ్రో ఇది త్వరగా చేయాలి మనమైతే. పదండి. ఇక్కడ ఫ్యూల్ అయిపోతుంది అందుకే. లెట్స్ గో గైస్. వర్షం అయితే పడుతుంది. మన చెక్ పాయింట్ కాదు అది, మనమైతే నో ఛాన్స్. ఇట్లా పెట్టేసి పోదాం. ఎందుకంటే ఇటు సైడ్ చాలా డేంజర్.
చూడొచ్చు చాలా జాంబీస్ వచ్చాయి, అది కూడా గన్స్ పెట్టుకొని. గోల్డ్ కూడా వెళ్ళిపోయింది గైస్, కానీ మనం టూ కూడా అయిపోయింది గైస్. సౌండ్ వినండి ఒకసారి. చెక్ పాయింట్కి అయితే వచ్చేసాను. దిగుదాం పదండి, చెక్ పాయింట్ వచ్చేసాను. మన ముందు హార్స్ తిరుగుతుంది, దీన్ని అయితే మనం చంపేద్దాం. రీలోడ్ కత్తాం గైస్. ఇది మనం బోర్లు వేసేసుకున్నాం. ఇంకా పదండి, మనకి ఏం దొరకలేదు, సో ఏం చేద్దాం ఒక్కసారి అవ్వండి గైస్, నేను చూస్తాను ఏమేమి దొరికాయి మనకి. ఇది బ్రో జాంబీసే ఎక్కువ దొరికినాయి, అంటే మీట్ అన్నమాట. ఓకే పదండి పదండి. ఇవన్నీ ఇక్కడ కూడా ఒకటి ఏదో హార్ట్. అరే ఏందో ఇక్కడ చుట్టుపక్కల ఎక్కడ జాంబీ పడిపోయింది అండ్ జాంబీ కనబడట్లేదు. ఏమన్నా పదండి గైస్, ఇంకా వెళ్ళిపోదాం పని. ఓ పైనకి వచ్చేసాను. పదండి గైస్ ఇంకా వెళ్ళిదాను. బ్రో ఫ్యూల్ అయిపోతుంది బ్రో ఒక్కొక్క మొత్తం. పదండి ఇంకా వెళ్దాం పదండి, నో టైం వేస్ట్. చుట్టుపక్కల ఎక్కడ గోల్డ్ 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 వేసి ఐరన్ కాదు, ఆయన గోల్డ్ వద్దులే. తర్వాత షర్ట్ మనమైతే త్వరగా వెళ్ళిపోలేకపోతే ఫ్యూల్ అయిపోతుంది. చెప్పాను కదా గైస్. అయ్యో జాంబీ, అది జాంబీ. మనమైతే ఎక్కడో జాంబీని డ్రాప్ చేసేసాము. ఇగో ఇక్కడ ఉంది అది కూడా. ఓ నో బ్రో, ఇప్పుడైతే జాంబీస్ అయితే చాలా స్పాన్ అవ్వబోతున్నాయి. పదండి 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 ఫాస్ట్ ఫాస్ట్ ఫాస్ట్. దీనైతే కలెక్ట్ చేసేసాను. అరే స్టోరీ చేసాను. పదండి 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 గైస్. ఇంకా ఓ నో మిడ్ నైట్ అయిపోయింది గైస్. ఇంకా పదండి ఉరుకుదాం ఉరుకుదాం ఉరుకుదాం. ఏం సౌండ్ బ్రో అది? జాంబీస్ కనుక స్పాన్ అయితే నా పని అంతే. ఓకే పదండి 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 పదండి. పోయి ట్రైన్ అయితే మనమైతే మళ్ళీ ఎక్కడికి అయితే మనకి చాలా ఇంపార్టెంట్. కానీ ఫ్యూల్ అయిపోయింది. పదండి పదండి పదండి, ఫ్యూల్ అయితే చాలా వచ్చేసింది. ఇంకా పదండి ఫ్రెండ్ తీసుకొని వెళ్తాను. 12,000 బండి. లెట్స్ గో, కమ్ ఆన్ రారా త్వరగా, టైం వేస్ట్ చేయకు. కదా మనోడైతే వస్తుండు మెల్లి మెల్లిగా వస్తుంటాడు. వీడు చచ్చిపోయినా అయింది కిందకి దిగిపోతే. వీడేంటి ఇక్కడ పడిపోయాడు? స్టోరీ తీసుకుందాం. గోల్డ్ గైస్, గోల్డ్ గైస్. మనమైతే గోల్డ్ అస్సలు వదలదు.
గోల్డ్ అయితే మనకి చాలా ఇంపార్టెంట్. ఇది అమ్మేస్తే మనకి డబ్బులు వస్తాయి. డబ్బులతో మనం చక్కగా ఎంజాయ్ పడవచ్చు. అంటే దాంతో హ్యామో కొనుక్కోవచ్చు. అర్థంది. కమాన్ బ్రో, కమాన్ బ్రో. ఈ షెవెల్తో అయితే స్లోగా మైండ్ చేస్తారు. కమాన్ బ్రో, ఫాస్ట్. టైం లేదు. కమాన్. స్టోన్ అయితే ఇరగబోతుంది. కమాన్, వచ్చేసింది. ముందులైతే ఒక హౌస్ కనబడుతుంది. ఆ హౌస్ దగ్గర వెళ్ళి ఇంకా స్టాప్ చేసేద్దాం. మనకైతే గోల్డ్ దొరికింది. ఇంకా ఈ బండోడు తీసుకెళ్దాం. వెయిట్ గైస్, మనమైతే ఎట్లా వదిలేస్తాం? కమాన్. ఇటు దిగట్లేదు గైస్. సరే చూడండి, గ్లిచ్ అయిపోవాలి గాలి. మొత్తం సంచి అంతా వేస్ట్ అంటే స్లో అయిపోయింది. వెయిట్ చేస్తుంది. ఫస్ట్ అయితే వీడిని లోపడేయాలి, దాని తర్వాత వీడిని లోపడేయాలి. కమాన్ లెట్స్ గో. టైం వేస్ట్ చేయకుండా వెళ్ళిపోతుంది. ముందర ఒక హౌస్ కనబడుతుంది. ఆ హౌస్ దగ్గర అయితే వెళ్ళి బాగా దిగేసి ఎవడున్నాడో వాడిని చంపేసి వద్దాం. రీలోడ్ చేసుకుందాం. ఫస్ట్ ఆఫ్ ఆల్ రీలోడ్ అయితే అయిపోయింది. ఈ చిన్న షాట్ గురించి చూద్దాం చేసి ఎట్లా పని చేస్తుందో. కమాన్ బ్రో, ఐఎమ్ సో ఎక్సైటెడ్. అరే ఇద్దరు నేను ఈడు గైస్ మెయిన్ అంతే, ఒక్కటే షాట్. అండ్ లోపల మన ఇంపార్టెంట్ థింగ్స్ వాల్యుబుల్ గైస్. మనకి అయితే వాల్యుబుల్ జంక్. ఓకే, ఫ్యూల్కి అయితే యూజ్ అవుతుంది. ఇది యూజ్ అవ్వదు, ఫ్యూల్కి యూజ్ అవుతుంది. పదండి గైస్, పదండి. ఇంకా ఎప్పుడు పదండి. నో టైం వేస్ట్ వస్తే అస్సలు లేదు. ఇక్కడ ముందు అయితే ఏదో కనబడుతుంది కానీ వద్దు మనకి ఇప్పుడు. బ్రో నైట్ అయితే వాడు వస్తాడు మళ్ళీ, ఆ బండోడు. మనకి ఎందుకు నైట్ మనమైతే ట్రైన్ ఆపేసి ఒక దగ్గర నైట్ అవుతుంది గైస్. చెప్పేలోపే నైట్ అవుతుంది. అండ్ ఫ్యూల్ కూడా కథం. సూపర్. కమా అరే పూర వచ్చేసాము. అండ్ చెక్ పాయింట్ అయితే నాకు దగ్గరే ఉంది. అండ్ మన పెట్రోల్ అయితే కంప్లీట్. ఇప్పుడైతే మేము ఇక్కడ దిగేసేద్దాం. ఎందుకంటే ముందర తీసుకెళ్ళి ఏమన్నా ముందర మన కోసం మన గెస్ట్స్ ఆర్ సో ఇంపార్టెంట్. కమాన్ బ్రో, నో టైం వేస్ట్. దావయ్యా. మన డ్యామేజ్ చేసేసిండు బ్రో. ఏంది బ్రో ఇది? వెయిట్ డ్రాప్ చేసేద్దాం. ఇదైతే పెట్టేద్దాం. ఇది కూడా దీనిలో పెట్టేసేద్దాం. ఇది కూడా దీనిలో పెట్టేసేద్దాం. రారా బయటికి, రారా నువ్వు బయటికి రా. హెడ్ కొడుతుందా? పదండి. ఇంకా ఎవరైనా లోపడున్నారా? దారా హెడ్. కేకే బొర. ఇది వేసేద్దాం. కాల్ కూడా ఇంపార్టెంట్. ఫ్యూల్ స్టోర్ చేయలేను కాదు. షిట్ బ్రో. వెయిట్ గైస్, ఇదేంటిది? వాల్యుబుల్ ఐటమా? టేక్ ఫోటో. 3, 2, 1 పిష్కావు. ఓకే, జంక్. ఇంకా ఇది మనకి అస్సలు ఇంపార్టెంట్ లేదు కానీ. అయ్యో బ్రో కమోన్. కాదండి గైస్, ఇంకా వెళ్తున్నాం. బ్యాండేజ్ అయితే మనకి ఇంపార్టెంట్. బ్యాండేజ్ మన దగ్గర చాలా ఉంది. డ్రాప్ అయితే చేయలేము ఇప్పుడు. వద్దు గైస్, మన హెల్త్ అయితే ఇప్పుడైతే వెళ్తుందో అప్పుడు చేద్దాం. కానీ ఫ్యూల్ మాటి అవని ఈ
స్టాచ్యూని తీసేస్తున్నాం. ఈ స్టాచ్యూస్ ఇవి ఏవేవైతే ఉన్నా అవి ఇక్కడ పెట్టుకుంటాం మన దగ్గర. ఇక్కడ ఇది మాటికి కింద పట్టుకుంటాం. అరే యార్ బ్రో, మనం మర్చిపోయి అయితే తీసేస్తున్నారు. ఇది కూడా దీనిలో వేసేద్దాం. మనమైతే టైం వేస్ట్ చేయకుండా పదండి. చెక్ పాయింట్ వస్తే చాలు, మంచి అన్ని చెక్ పాయింట్ పండుగ చేస్తాను. చెక్ పాయింట్ వస్తే అడుగుతుంది. పెట్రోల్ ఎక్కువపోతుంది కదా.